मजा आया। और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। वाह क्या। हेलो गाइस, वेलकम टू माय यूट्यूब चैनल। सो गाइस, आज मैं आम टेंगा खाम और ये मोर भंटी ये हल आम टेंगा मैं आम बगल मुख ये हल आम आम गसत आसे पारिल इतना पूरा खाम और डगड़ाई ফাইনালি পুরা বাকিলি এড়িয়ে আছে আর সরিয়া ঢোল আম খাবলে বড় মজা। সবাই মিলি খাম তো আম টিঙা চালি উঠি গল আম পারিব কানে এয়া হল আকৌ নতুন আহিছে আম ৰুকুনিৰে পুৰা আমি ৰুকি আছো আৰু মছলা দাঁতত লাগিব আৰু অলপ অলপ পিছত ভাই মজা আয়া। और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। वाह क्या सीन है। वाह क्या सीन। हल जलकिया आही गोल आई तो हल पूरा रुकिया से आरो आरो बने थका मानोते ओकिते हेड एई ए जिबा पानी इते पड़ी गिसे टेंगा। सो गाइस कुने कुने आम टेंगा खाबो आही जाक आरो लाइक करिबो कमेंट बक्सत जनाय दिबो। সো ফাইনালি কই দিছে আর আপনার আহিব তো আম রাজা কানা হব না হয় হব বলে আহি যাক আর ফাইনালি পুরা হয়ে আছে খাবল জিভা পানি ইতিয়ে পড়ে গেছে সেলকি বিও বন গেছে টেঙা টেঙা আই হ আম গছ আম গছের পর আম পাইছো এইটো আকাশ বহুত আজি রোদ তামাম গরম ও লগি আছে লাগি নিজলৈকে পুৰা হেৰিখনা হৈ গল আৰু হৈ গল জিভা পানী পৰি গৈছে। সো গাইছ এয়া হ'ল আম তো আম খাম আজি আম ফাইনেলি এতিয়া হৈ গ'ল এতিয়া পাতে পাতে দিব আৰু আম টেঙা হ্যাঁ দেখাই দিয়া দেখাই দিয়া দেখাই দে নকয় বাৰ আহি যাওক কোনে কোনে খাব বাহ খাবলৈ মাতিছে কমেণ্ট বক্সত জনাই দিব পুৰা আম টেঙা কেনেকৈ খাব লাগে এয়া এইটো হ'ল আম টেঙা এনেকৈ তামাম সোৱাদ আম খাব না আনিছা তামাম হোৱাত আহ আহ Oh my God!
কিন্তু টাম্পাই থাকলে ভালো হলো, টাম্পাই থাকলে ভালো হলো, টাম্পা দেখ পেলাইলো, এটা মারি আলাম।